이 제품은 정말 혁신적이에요. 자유로운 손과 쾌적한 날림의 신세계를 열어주는 네토펫 드라이기 ADH-S01입니다. 이 제품은 스탠드형으로 설계되어 있어 높이와 방향을 자유롭게 조절할 수 있다는 점에서 사용자 편의를 최적화했어요. 드라이기를 손으로 들고 있을 필요가 없어서 팔의 피로도 덜어주고 혼자 머리 말리기 힘들었던 분들께 큰 도움이 될 거예요. 또 하나이나 반려견 목욕 후에도 아주 유용하게 사용할 수 있습니다. 네토펫 드라이기와 함께라면 매일매일이 더 편리해질 것입니다.